새해가 떴습니다 새해가 떴습니다 네, 2013년 새해입니다 지난해 안정한 일들을 잊어버리시고요 2012년보다 훨씬 더 좋은 새해가 되겠습니다 여러분이 하시는 일 모두 꼭 이루시길 바라겠고요 항상 입가입, 미소만 가득하시길 바라겠습니다 새해 복 많이 많이 새해 복 많이 받으세요 Happy New Year 새해 복 많이 받으세요 화이팅! 조만간 기작하니 다음 영상에서 만나요